ప్రస్తుతం మనకు నెట్‌ఫ్లిక్స్‌లో అందుబాటులో ఉన్న హాలీవుడ్ మూవీ 'లిటిల్ బ్రదర్స్'. ఈ మూవీలో జాన్ సీనా హీరోగా చేయడం జరిగింది. రన్ టైమ్ వచ్చేసి 1 అవర్ 42 మినిట్స్ ఉంటుంది. ఈ మూవీలో ఎలాంటి అడల్ట్స్ సీన్స్ ఏమీ లేవు. ఈ మూవీని మనం ఫ్యామిలీతో కలిసి కూడా చూడవచ్చు. అలాగే ఈ మూవీ కూడా కామెడీగా బాగానే ఉంది. కాకపోతే కొంచెం స్లోగా ఉంటుంది. కాకపోతే కామెడీ సీన్స్ కోసం అయితే తప్పకుండా ఈ మూవీని ఒక్కసారి చూడడానికి ట్రై చేసేయండి. ఇక ఈ మూవీ కామెడీ డ్రామాగా సాగుతుంది. కామెడీగా ఉండే ఈ మూవీ ఎలా ఉందో అనే విషయం తెలుసుకునే ముందు ఇంకా ఎవరైనా మన ఛానల్ని సబ్స్క్రైబ్ అండ్ లైక్ చేయకుండా ఉంటే తప్పకుండా మన ఛానల్ని సబ్స్క్రైబ్ అండ్ లైక్ చేసి కాస్త నాకు సపోర్ట్ చేసేయండి. కథలోకి వెళ్ళిపోతే మన హీరో ఒక రియల్ ఎస్టేట్ ఏజెంట్ తన భార్యతో కలిసి ఉంటూ లైఫ్ని అయితే సరదాగా గడుపుతూ ఉంటాడు. అదేవిధంగా చాలా పద్ధతిగా ఒక ప్లాన్ ప్రకారము లైఫ్నైతే భార్యతో హ్యాపీగా లీడ్ చేస్తూ ఉంటాడు. ఇలా హ్యాపీగా ఉన్న హీరో లైఫ్లోకి చిన్ననాటి మన హీరో బ్రదర్ అయితే రావడం జరుగుతుంది. ఇలా తన బ్రదరు రావడంతో హీరో లైఫ్ ఎలాంటి ఇబ్బందుల్లో పడతాడు, అదేవిధంగా తన బ్రదర్ వల్ల హీరోకి ఎలాంటి ప్రాబ్లమ్స్ వస్తాయి, తన బ్రదర్ని వదిలించుకోవడం కోసం ఏమేం పనులు మన హీరో చేస్తాడు, చూసే ప్రేక్షకుడిని ఎలా నవ్విస్తారు అని తెలియాలంటే మీరు తప్పకుండా ఈ మూవీని అయితే నెట్ఫ్లిక్స్లో చూడాల్సిందే. మూవీ అయితే ఒక్కసారి చూడడానికి ట్రై చేసేయండి. ముఖ్యంగా ఈ మూవీలో కామెడీ సీన్స్ అయితే తప్పకుండా నవ్వించేయడం జరుగుతుంది. కాకపోతే ఈ మూవీని అయితే కొంచెం సాగదీశారు అనే ఫీల్ అయితే కలుగుతుంది. ముఖ్యంగా ఈ సెకండ్ హాఫ్ అయితే చాలా వరకు స్లోగా ఉంటుంది. ఈ ఫస్ట్ హాఫ్ అయితే బాగానే ఉంటుంది. ఫస్ట్ హాఫ్లో వచ్చే కొన్ని కామెడీ సీన్స్ అయితే తప్పకుండా నవ్వించేయడం జరుగుతుంది. ముఖ్యంగా ఇతను మన హీరో వాళ్ళ బ్రదర్ ఉంటాడో ఆ బ్రదర్ ఎప్పుడైతే ఈ హీరో లైఫ్లోకి వస్తారో అప్పటి నుండి మూవీ అయితే కామెడీగా వెళ్తూ నవ్వించేయడం జరుగుతుంది. కాకపోతే కొన్ని సీన్స్ కాస్త లాగదీయడం జరిగింది. ఇక బ్యాక్గ్రౌండ్ మ్యూజిక్ అయితే బాగానే ఉంది. ఫైనల్గా మూవీ అయితే పర్వాలేదు. కామెడీ సీన్స్ కోసం అయితే తప్పకుండా ఒక్కసారి ఈ మూవీని అయితే చూడడానికి ట్రై చేసేయండి. ఇది ఫ్రెండ్స్, మరిన్ని ఎలాంటి వీడియోస్ కోసం మన ఛానల్ని తప్పకుండా లైక్ అండ్ సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ వాచింగ్ దిస్ వీడియో. జై హింద్.